สบายดี สบายดีจ้าน้อง สบายดีสุขุสุขสวัสดี พบปะกับปลาคือเก่าตอนสวยๆ ตอนนี้ 10 โมงนะคะ 11 12 10 โมง กำลังมาดูบ้านพี่น้อง ช่วงนี้ก็บ่ได้ไปไสดอกพี่น้อง สิไปหาหมู่หาคู่ก็ต้องมาเบิ่งสร้างดูบ้านเนาะ เพราะบ้านมันก็ 50-60% แล้ว เริ่มเฮ็ดไปเรื่อยๆ มื้ออื่นมื้อฮือเพิ่นก็สิปูพื้นแล้ว ปูพื้นแล้วก็ฉาบ ฉาบแล้วก็ตีเพดาน โอ้ย ตีเพดานแล้วก็สั่งเฟอร์นิเจอร์ หน้าตุงหน้าต่างมาลงก็ห่วย ส่ำแล้วพุ้นแล้วล่ะค่ะ ฉาบก็บ่ดนดอก มื้อนี้เพิ่นก่ออิฐก็น่าจะแล้ว แล้วมื้อนี้มื้ออื่นก็ปูพื้น มื้อฮือก็ฉาบ เด้อค่ะ บ้าน ไปดูว่าได้กี่เปอร์เซ็นต์แล้วพี่น้อง หลังจากที่มาดูบ้านเสร็จก็ว่าสิไปหาเจสีว่า หลานเพิ่นเสียชีวิตบ่ มันได้ไปอยู่ ว่าสิไปหาหมู่อยู่ ก็เลยสิไปแวะไปหาเพิ่นจักหน่อย ว่าเขาจะลงบ่ายโมงบ่ายสองบ่ ประมาณนั้นแหละ นั่นก็สิไปจ้ะพี่น้อง จ้ะ บรรยากาศที่บ้านสวน โอ้ย ลมแฮง ลมโพดโพ ลมแดด คนละลม ลมแฮงแท้แฮงว่าพี่น้องเอ้ย พู้นก็เริ่มทางสวนแปดอันเตอร์จ้ะค่ะ เป็นสวนมัน ทางนั้นออมแอมกับพ่อก็กำลังงัดมันอยู่ เพิ่นไปเบิ่งมันเพิ่นหัวใหญ่บ่ อันนี้ทางนี้กะบ้านกะประมาณนี้ล่ะพี่น้อง ใกล้เสร็จแล้วนั่นแหละ กะคิวต่อไปกะ มื้อนี้กะก่ออิฐกั้นห้องน่าจะแล้วเบิด แล้วเบิด ส่วนหลังคาก็เหลือแค่ฝั่งข้างนี่ข้างเดียว ใส่ประตูสองมือ ติดจ้ะ อันนี้แม่เห็นว่าสามพัน ใส่ประตูหน้าบ้านแล้ว บางคนก็ประตูหน้าบ้าน ประตูหลังบ้านตรงกัน บ่ได้ตรงกันนะจ๊ะ อยู่คนละชิเลย บ่ตรง คะแนนไปบ่ทะลุค่ะ เพราะว่าประตูหลังบ้านก็สิอยู่ติดข้างเลย ส่วนประตูที่อยู่ตรงข้ามบ่ตรง ประตูใหญ่กับประตูหลังบ้านบ่ตรงกันนะคะพี่น้อง วันนี้ก็ก่อแล้วล่ะล่ะ ก่อแล้วล่ะล่ะ มื้ออื่นก็สิได้ปูพื้น อันนี้เปิดดาบใส่ ห้องก็เกาะ ส่วนพวกน้ำข้างเทิงกะซับนะคะ แล้วก็ประตูใหญ่เนี่ย ตอนนี้ก็ก่อแล้วเรียบร้อยแล้ว มีฝ้าเพดาน ประมาณนี้แหละจ้ะพี่น้อง บ้าน เดี๋ยวก็คงเสร็จแล้ว ตีฝ้า ตีฝ้า ตีฝ้าแล้ว ขั้นตอน อ้อน ก่ออิฐบล็อกแล้ว แล้วก็ปูพื้น ปูพื้นแล้วก็ฉาบ ฉาบเสร็จแล้วก็ตีฝ้า ตีฝ้า ก็สั่งเฟอร์นิเจอร์ ประมาณนั้น ก็อาจสิบ่โดนปานใดครับพี่น้อง เฮ็ดไปเรื่อยๆ นะ ประมาณ 2 เดือนก็จะเสร็จ แม่โอนตังค์ให้พอดี แม่ว่าสิโอนตังค์ให้หลังเดือนเมษา โอนตังค์ให้ช่วงสงกรานต์อะไรก็ได้ เงินอาจจะขึ้นช่วงนั้น ช่วงนี้เงินมันลง เพิ่นเลยบ่โอน เพราะว่ามันหลุบหลาย คนรอบที่แล้วก็หลุบตั้ง 30,000 พุ้นน่ะ ว่าเงินมันลงช่วงก่อนอันนั้นเงินมันขึ้น ช่วงนี้เงินดอลลาร์ลงแฮงพี่น้อง บ่ว่าสิเป็นดอลลาร์ประเทศใดก็ลง บ่ว่าสิเป็นอันนี้ก็ลงเบิด บาทแข็งค่าคือว่าแล้วเนาะ เงินกีบกะเฟ้อเอา เฟ้อเอา เฟ้อเอาว่าซั่น 500,000 ปลายแล้ว แล้วก็ใส่ประตู ก็สิประมาณนั้นล่ะค่ะพี่น้องค่ะ หลังกะเป็นซอง ไว้กะเกาะ พาชมวิวไปสิ ไปดูออมแอมถอดมันก่อน ต้นบักพริกนั่นน่ะงามงาม กำลังเขียวถุง ปลอดสารพิษ แต่ไม่ปลอดขี้ไก่ ขี้หมู ขี้งัว กะเพรา ว่าได้ไปกินหมูกระทะ เอาเงิน ขายมันพวกเพิ่นแหละ พอลาบ่มีเงินติดโตจักบาท ขอขอจะเฮ็ดเฮือนให้มันแล้ว ก็เทื่อได้เฮ็ดละฟ้าวให้มันแล้วเนาะ จนบ่มีเงินใช้ จนบ่มีเงินติดโต โพดโพว่านาง ไปเมื่อวานกับพวกแม่น้องตี้กับพี่สะใภ้เป็นคนจ่าย เพิ่นกดมาแล้ว เพิ่นก็ไปเลี้ยงเนาะ หัวใหญ่บ่ นี่มันปลูกใหม่กำลังเขียว เอาไว้โดนมันหัวใหญ่แล้วเนาะ เงาเลยเป็นปุ้มเป็นปุ้มเป็นปุ้มอยู่ เออ คนน้อยเดียวของใหญ่ เต่างอย เดี๋ยวนี้ก็สิได้หัวคือกัน ถ้าปล่อยโดน มัน 10 ปลายเดือนเลย อันนี้คือมันปลูกใหม่ ปลูกใหม่ แล้วไปดูมันอ่อมแอมกันจ้า สีม่วงนี่น่าจะเป็น อันนี้ปลูกใหม่ก็เขียวแล้วจ้ะพี่น้อง สีม่วงนี่น่าจะเป็นพวงเพชร แล้วก็สิถอนข้างบนแล้วก็ปลูกต่ออีก พวงเพชร สีม่วง ลำมันก็อายุอายะอยู่ กดถอนให้มันแล้วโลด แล้วพร้อมไถปลูกแปลงดินปลูกใหม่ ถอนทีละเล็กทีละหน่อยไปแล้วจักเทื่อ โอ้ มันดก หัวขาดตัวเลยจ้ะ โอ้ โพดโพว่าอีเต่างอย ดกแท้ดกว่า หักหัวบ่ใหญ่หักดกอีเดียหลอเนาะ โอ้ เหง้าหนึ่งนี่ขั้น 20 30 ป๊าบ เป็นขยาอยู่ เป็นหนามอยู่ โพดโพเด้อ บ่ดกแท้ดกว่าเฮ็ดจั่งใด โพดโพบ่ดกเนาะ ป๊าบ ดกมันดีก็เป็นสะออนอยู่ดอก ในเบิดสวนนี่คือสิคัก เบิ่งแด่ ขั้น 20 ปลาย 20 30 หัว โพดโพ เอาอีเต่างอยที่ปลูกเยอะๆนะค่ะ ปีหน้า เอาได้กระโพดโพว่าดก บ่ลุบมันพันนี่นะ ถึงจะหัวเล็กแต่ก็ดกนะคะ อ๋อ ต้นนี้น้อยยังสมต้นมาแล้วเนาะ นี่ ดกแท้ดกว่า หัวสีขยาอยู่พี่น้อง ไปดู หัวมันเป็นปุ่มอยู่เรียหรอ ป้า โพดโพ เป็นหนามขยาอยู่ ปีนี้อย่าลืมรองพื้นนะคะ ข้อยบอกแล้วมันฝั่งนี้แต่มันรองพื้น ข้อยสั่งให้เพิ่นหว่านรองพื้น เพิ่นหว่านแต่ฝั่งนี้ ฝั่งนั้นเพิ่นบ่หว่าน เพิ่นว่า เอาขี้งัวมาใส่ เอาขี้งัวมาโรยแล้วก็ ป๊า เหง้านี่แฮงคัก มันโพดว่าหัวมันเด้อนี่นะ ปี๊บ สับปะขะกระดอกกระเดี้ยแท้ดีนะ โอ้โห มันหัวมันหรือหัวอะหยังนี่ ขั้น 20 ปลาย 30 โพดโพว่าหัวมันเนาะ ดกอีหลีหลอเด้ คักอีหลีเต่างอยนี่ คือหัวมันหรือคือหยังคะ โพดโพ โพดโพหัวมันอ่อมแอม ขาดน้ำเด่น ป้าด จีขยาย หน่อน้อยๆแน่ๆก็มีแต่หัวใหญ่ได้ เนาะ อีหลีมันตั้งคักอีหลีนะ กระเหงาบริงาม มันแค่นี้ ขนาดหญ้าหลาย ขนาดมันปล่อยให้หญ้าหลายได้ เรียนสิดูแลดี ดูแลดีแห่งสิคัก ปี๊ด ดกอีหลีหล่อน้อยๆครับ ดก ดกคักอีหลีนี่น้อยหนึ่งก็ได้ สมเหง้ามันเลยต้นถ่อยหยัง เก็บ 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 ปวดหัวหัวมัน ไอ้นี่เบิดหัวเบิดสวนมันก็รวยแล้ว พี่ดาเอาใหม่ดูแลดีๆ รองพื้นก็ค่อยว่าแหละ เอาปุ๋ยไอ้ตามังคุดมารองพื้น ฝั่งนี้มันได้รองพื้น ปีแล้วไอ้พวกเพิ่นรองพื้น พวกเพิ่นบ่เชื่อ เป็นงูอยู่ โพดโพหัวมัน ดกแท้ดกว่า ดกกะลี มันคือตัวหัว มันยังอันนี้กระดกกระเดียดแท้บ่ อันนี้ มาโต มาโตโอ้ย ตัวแพงบ่ เต่างอยเบิด เต่างอย หัวใหญ่ ลำมันเต่างอยน่ะ หัวน่ะลำมันน่ะ แม่น ได้สับนี่มันสมบูรณ์เลย ก็คือได้บ่อนโซนโน่นมันนั่นแหละ นี่พวกลำใหญ่ๆ นี่ห่วย ดกเบิด ก็ได้สับนี่เบิดสวนแล้วก็คักแล้ว ปีหน้าเฮาเอาฝุ่นขี้งัวมาลงก่อน ถอนแล้วเราเอาฝุ่นมาลง ฝุ่นมาลงแล้วก็เอาฮองพื้นคือค่อยว่าเลย ฮองพื้นตามงกรุด ดกแท้ดกว่า โพดหัวมัน เจ้าค่ะ สิฝากบรรยากาศไว้ส่ำนี้ล่ะค่ะ สะออนหัวมันสะออมเอ็มค่ะ ดกแท้ดกว่า บ้านนางกะสิแล้วล่ะแหละพี่น้องเอ้ย อาจจะเสร็จก่อนสงกรานต์ด้วยซ้ำไป ถ้าไม่ให้ช่างหยุดนะ แต่ถ้าให้ช่างหยุดกะพุ้นแหละหลังสงกรานต์ สัตว์สิฟ้าจะกัดสติแล้วพี่น้องว่าสิไป เมืออาบน้ำไปงานศพหลานเอ เจสี โอเคจ้ะพี่น้อง สบายดีเด้อ